เอ้ย เต้นคือแต่ตะโคกอะไรไม่ใช่กระจายคือเก่า พ่อเว้าแพ้แว่พี่น้อง ซอดพุ่นซอดพี่ มาซอดพี่อีกแล้วบาดนี้ ลูกซอด สบายดีเด้อพี่น้อง มาบุญบ้านบ่าวเอื้อ ไอ้มาบุญบ้านบ่าวเอื้อพี่น้อง บุญมื้อนี่เป็นบุญบ้านบ่าวเอื้อเนาะ บุญบ้านไอ้นาหนองผือเนาะ ก็เลยพากันมากับสาวลอยพี่น้อง แม่เฒ่ามาลานะเพิ่นบ่ทันมา เพิ่นว่าสิถามมามื้อแลงเนาะ เลยมากันสองคน มาเบิ่งหมอลำเรื่อง แจ้ง สงสัยสิสอดแจ้งขนาดนั้น มีหมอลำเรื่องบ่ เด้เข้ารถเข้าบ้านเมื่อกี้นี่รถ วงหยัง ที่ประเทศเขายัง เงินเบิดก็ไปหายืมเงินเขา เขาจนเขาไปทวงกันอยู่ไสวะ ที่ประเทศได้ใช้บ่จักคนผู้ยืมจักก็ยังว่า สบายดีเด้อพี่น้อง นอนอยู่นั่นโซ กินยาแล้วนอนแล้วเพิ่นน่ะ โซยังว่า โซแหละ ผัวซ้ำเศร้าดุบ่ โซกับโซหน้าคาเอาไปเปิ้นเวิร์นอยู่ อันนี้เป็นไอ้ข้าวต้มขนมเนาะ ข้าวต้มใส่อันยังถั่วเหลืองบ่นะ ใส่ถั่วเหลือง มาเบิ่งข้าวปุ้นพี่น้อง ไก่ผูบางใหญ่ ตัวหนึ่งตัวละ 3 โลปลาย ผมก็จะว่า ลายนี่เนาะ ข้างในก็กำลังเฮ็ดกินอยู่พี่น้อง ดาดซี้นเนาะ ส่วนหลายบุญบ้านเฮาก็มีแต่ดาดซี้น กินซี้นนี่แหละเนาะ บ้านเฮาทุกบ้าน เจซีน่ะเซ็นปอกกองดองพี่น้อง เมื่อยนอนนะ โซแล้ว เจตุยว่า คอยจะบ่มีมือ บ่มีมือ สู้ตลอด เจ้า จ้า ถ้าเจตุยอันบ่สู้นี่ บ่มีผู้ใดสู้ได้แล้ว แต่บ่ได้ยินเสียงอะไรแม่นแล้ว แนมรถว่าจะไปรถ มากินเลย ข้าวนี้เอาไปกิน ค่อยกินอะไร ผักน่ะงามอยู่ พระเจ้าเนี่ยเขามาซื้อหลายอยู่ มันอยากบ่เบิดเนี่ย มันหนาเนี่ยบ่ของเขาเลย บ่แบบปลูกจนเข้าหูแล้วแบบบ่ต้องยากหรอกทรายนะ สลัดเนี่ยบ่ปานใดหรอก สลัดกันบ่เป็นงาน สลัดน่ะส่วนหลายอันเขามักไปกินตามมีงานเท่านั้นน่ะ ไปเฮ็ดเมนูอื่น แต่ว่าถ้าผักซ้อมนะมันก็พอได้ขายเรื่อย ขายเรื่อยๆเนาะ ผักกาดซ้อมยังว่าผัดนั่นผัดนี่สินะ บ้านเฮาบ่มีไผปลูกอะแบบมันบ่งาม ผักผัดกินแล้วก็ลวกกิน สิ โอ้ยสิได้อยู่ ผักกาดซ้อมนี่ก็บ่นะ กล้วยอะ ทั้งเขียทั้งบงมันเข้าเหลือง เหลืองเข้าแล้วเดี๋ยวนี้นะ ส่วนหลายเพี้ยกับบงตัวการ ส่วนหลายบงกับตัวการ ตัวการนั่นแหละ กายมาเมื่อกี้เขาแบกตู้มาสั่นอยู่พี่น้องเอ้ย มื้อแลงเลย มื้อแลง แม่เพิ่นสิเต้นนะห้างคัดจองเอาลูกเด้อมันมา เอ้ย สิบ่ได้มาม่วนมื้อแลงเนาะ มื้อแลงกับป้าแม่เพิ่นเอาลูก ข่อยก็สิไปคือกัน เนาะ มาเต้นอยู่ อ๋อ ได้ข่าวว่าเจตุ้ยมีช่องนะบ่พี่น้อง จ้า ชื่อช่องแนวใด ตุ้ยจ้า ข่อยหาบ่ฮู้เด้ ข่อยหาก็เห็น ช่องบ่สอนให้แล้ว บ่เป็นซ้ำ เอาว่ามึงด้วยค่ะ เอาว่ามึงดูเอา ฝากเนื้อฝากตัว บ่ได้เห็นช่อง ฝากเนื้อฝากตัวกันดีนะ ยังอายอยู่จ้า ยังว่าบ่ ฝาก เป็น ช่องนางนี่เด้อพี่น้อง ช่องเจตุ้ยตุ้ย จ้า มาเบิ่งซอยกันได้เด้อจ้า เริ่มผิดแล้ว ลงแล้ว คันนั้นขี้คร้านเบิ่งก็เปิดป้าไว้ก็ยังได้เด้อพี่น้องเอ้ย เพราะว่า ถ่ายนั่น เจตุ้ยตุ้ย ตุ้ย จ้า พี่น้องฝากไปติดตามช่องเจ๊ตุ้ยเด้อ ช่องภาษาไทยบ่เจ๊ ภาษาไทย เจ๊ตุ้ยภาษาไทย ภาษาไทยตุ้ยนะตายเลย ตุ้ย เจ้าคอมเมนต์อยู่ เอาอีหลี ภาษาไทยสองปีอะ ตุ้ย ระวังตุ้ยเนาะ เห็นเขาคอมเมนต์อยู่ ฮะ ช่องเก่าบ่ ช่องเก่าบ่ซ้อนแล้วมาเปลี่ยนชื่อเป็นอันเจตุ้ยตุ้ยเนาะ เออ บ่ซ้อนแล้วบ่ได้เฮ็ดบ่ได้ใส่ บ่ซ้อนนะ นี่แล้ว เขาอยากเฮ็ดแต่มันข้าวช่องแต่เขาก็เฮ็ดกันว่าสิโง่ตายกันแล้วเนาะเฮ็ดซะ บ่ มันกะอันนั้นเด้ เราผ่านแล้ว แต่ว่าช่อง เออ เนี่ยก็สบายตัว เราบ่ได้ ก็บ่ได้ยากเริ่มใหม่ สบายแล้ว เราได้แล้ว เราได้แล้ว เออ ดีแล้วเจ๊ สบาย เฮาบ่ได้แบบรอ ไปจังมือไปห้อย มือไปโค้งห้อยของบ้าน อันนี้บ่ เออ ฝากช่องอาตีสว่างจ้าหน่อยเด้อพี่น้อง อันนี้ผู้จัดการ อันผู้จัดการเจ๊ตุ้ยบ่ เฮ็ดหน้าแบบว่าสงสารสงสารเด้อ อะไร มาจังซี่ อ้อนด้วย อ้อนดูอ้อน อ้อนผู้บ่าวผู้สาวมาติดตามมึงดู จิกพร้อมเด้อ บ้านละผู้สาว บ้านละผู้สาวเด้อสู เอากะเบิดทั้งทุกเพศนั่นแหละ เออ เอาผู้บ่าวได้สารแนวใด เออ ผู้บ่าวก็มาติดตามได้พี่น้องเอ้ย ชื่อช่องอาตีสว่างจ้า อันนี้เนี่ยมันมี เอาบัดผู้สาวได้ว่าแนวใด ผู้สาว ช่องอาตีสว่างจ้า อ๋อ คนละวิธี คนละทีมแล้วเนาะ ข้างในนี่กำลังซอยชิ้นพี่น้องมึง ทีมพ่อครัวเด้อเนาะมื้อนี้เนาะ มาเด้อผู้บ่าวผู้สาวพี่น้อง มาบุญเด้อ ผู้บ่าวกำลังกันซอยชิ้นอยู่ ลูกเมียบ่มีได้มื้อนี้ โสดไว้ โสดไว้เจ้าอะ บ่กล้าเว้าแล้วย่านเมียหาย โอ้ย เป็นอะไรดี มาบุญมาศีลคือมานอนอยู่ วัดไม่ดีจ้า กินยาลงไปแล้วเพลียพี่น้องเอ้ย มื้อนี้พันแห้งกันนักกว่าเมื่อวาน ผัวก็เป็นผู้ป้อนยาพี่น้อง ถุงยากับ นี่แต่ยาผุด เบิ่งเอาเด้อ เมียไผก็ได้ จังหน่อยได้เมียใหม่ สิเสาะหายากอีกเด้ โอ้ย เมียงามจังเลย ใส่ได้ทั้งขาวทั้งงาม หายากเด้แบบนี้ เบิดบ้านก็มีผู้เดียวน่ะเนาะ น้ำมันยังไม่ อำมาลาถามมายังมื้อแลง เพิ่นว่าเบิ่งหมอลำ โอ้ อันนั้นคอหมอลำดอก เสี่ยวอำมาลาคือสิบ่ได้ไปดอกพี่น้องเบิ่ง โอ้ย จักแหละ มันค่ำมาจังว่าข่อยเช้ากับมึงเนาะ ค่ำค่ำมา เพราะว่าเลิกสิเช้าแล้วเดี๋ยวนี้ นี่เลย ไปฉีดยาดู สเต็ปกูรูนั่น สเต็ปปูรูบ่ ซักยาสเต็ปปูรูจังหวะเศร้าอ่ะจัก ข่อยติดน้ำหัวข่อยนั่นแหละ กินยาเข้าไปจัก 4-5 เม็ด เอาฟาดกับบาดเดียวโลดจัก 6 เม็ด ดาดซีน ก็ข้าวปุ้นอันนี้สิเป็นเหยื่อจ้า นี่น้ำข้าวปุ้น น้ำข้าวปุ้นนี่ บ่าวเอื้อบ่เฮ็ด หมากพริกพี่น้อง กัด กินข้าวอิ่มแล้ว อิ่มไปเลยทั้ง อิ่มแล้วทีนี้ กินสองอย่างเนี่ยสามอย่าง กินหลากหลายมัน กิน มีสองเมนูพี่น้องมา บ่เข้มบ่ เอา ปิ้งเป็ด เอ้า ไปเด็กเอ้า เอ้า เออ อันนี้กำลังปิ้งเป็ดครับ เป็ดทั้งสี่เลยมื้อนี้ เป็นตา ขานั่นเลยจ้ะ ขาตั้งนั่นเอามันได้ อยู่ๆมันลมแห้ง ดีบ้านน้ำบ้านน้ำสั่ง อีแล้วตุ๊แล้วมาซะ เราพัฒนามาน้ำแข็งรอด นี่แหละมันจะแซ่บกินทั้งน้ำแข็งอย่างกับเครื่องที่ต่อยว่าเห็นว่าเต้นมาหิวข้าวกินกับน้ำแข็งแล้วยังได้คืนข้าวมาเย็นเด้อ เหรอเหรอเหรออย่า ซอยจุ อ่า กินข้าวเย็นค่ะ มันเนี่ยว่ากินกับน้ำแข็งว่าข้าวลอยๆ มาให้มันอยากเลยเนาะ ติดเมื่อยมาก เป็นเมื่อยอยากแล้วเนาะ ชิมด้วย มาพี่น้อง เดี๋ยวสิลองอ่ะ ชิมซอยจุ ซอยจุ โอ้ยบ่มีผักอันนั้นเนาะ มันเป็นแต่ผัก ซอยตะกี้นะบ่ได้ เด้ผักกับนี่เด้บัวละพานี่แกกินตะก เออ มีผักบัวละพา กินแหนเบิ่งไง ใบนั้นใบผักหอม บุฟเฟ่ต์อยู่สวนเลย จอด ตักว่าเอาผมตัก ลองมึงครับ อยากกินเนี่ย ใบผักบัวมีอยู่ที่ละ นี่ นี่เราสิอยากสิอยากกินดู เออไม่บักเวลาอาม่าย่างดีเอา เอออย่าซื้อยามาไว้ขายแล้วเด้อมากินเดี๋ยวเด้อยาปุ่นเด้อ โอ้ย สุดจุดฮะ เด้อพี่น้องค่ะเด้อ บักหุ่งก็ห้าไว้ให้เป็ดกิน มาเด้อพี่น้องจ้านี่ มาจ้าพี่น้อง ครั้งแรกของเพิ่นนะคะ เพิ่นสิกิน ครั้งแรกในชีวิตเด้อ เออ อันนี้เหรอ อ่ะ การเพิ่นกินชีวิตมันว่าให้แซ่บ ผักตับเหรอว่า ครั้งแรกพี่น้อง ขุดแจวเฮ้ย ขุดแจว แม่นบ่ แจวร้อยขุดแจว แจวยังไงคือ แจวพี่ จีพี่ แจวพี่อะ ก็มันบ่กินเนาะ กินนั่นละมาก เด้อพี่น้อง ให้คนบ่กินนั่นน่ะกินบ่ได้ ลองมึงเด้อ ลองเบิ่ง ตับสด เดี๋ยวร้อย ไข่แน่ไหนเดี๋ยวนี้นะแล้วต้องปิด กะปินี่กะปิ กะปินี่ มันต้องซีด ทางคนบ่เคยกินตับกินบ่ได้ ความรู้สึก โอ้ เออ มันกรุบกรุบ มันบ่ได้คาวบ่ เด้อมันเป็นยากเด้อ ถ้าว่าตับหวานตับมันสด มันกรุบกรุบแบบ จะได้สามเด้อ มันละลายในปากเลยนะจ๊ะ มันนุ่ม ไม่เลี้ยงโหหานมัน นี่พี่น้องของแท้จ้ะ ครั้งแรก ซีไม่น้อย บ่ รักษาบ่กล้าลักษณะ คำเดียวพี่น้อง พอ พอแล้ว พอ ตาย สิมากินดอยอีกแฮะ ซีมเบิ่ง ซีมบ่นี่นะ นี่นะ เฮากินที่แบบนี้เฮ็ดเฮาเจ็บท้องจนว่า เป็นหยัง กินดิบนี่นะ ลองกินซอยจุบ่ซั่นเพราะว่า ก็กินสด พระเจ้าค่ะ สอบไปกันเด้อ ว่าอยากเต้นก็สอบไปกันเด้อ กินเฉพาะชิ้นสด สอบไปกันเด้อนะ ไปสิให้เบื่อ แล้วก็พอแล้ว สองตอนพี่น้อง อย่าสิติด อย่าติด มันสิยากเฮ็ดกินอีบ่ ตะกี้กินที่เราลาบดิบ มันได้กินลาบดิบไปกัน น่ะ ข่อยเฮ็ดเป็ดดิบก็กิน ว้า มันก็อยากโพด บ่แม่นกินเป็ดโป้บ่ อย่าไปเสิร์ฟมันบ่เคยกิน โอ้ย อย่ามาว่าเด้อ ตะกี้เนี่ยเป็ดน้ำเผาว่าแต่เผามันจนจอดอีปากอะมากัดมากอกกินแล้ว คนคุยกับพยังเนาะ จะว่าจั่งใด มื้อนี้บ่ได้ กินบ่ได้ บ่เลยนะ บ่ว่าเฮ็ดอันนั้นเนาะ สอบไปกันเด้อ จุเป็ดอีกบ่จุเจ้า ก็ว่าอยากจุเป็ดก็อยากโพดอยู่ได้อ้อย บ่ เจ็ดมื้อแล้วว่ากินดิบเนี่ยจุเป็ด บ่ ผัดเผานี่อ้อยมันโพด มันเผาลงโพดนี่ยังปากเอามาคันมากอกกินเฉยตะกี้นั่นเดี๋ยวนี้โอ้ยบ่ได้เด้อย่าน เป็ดน่ะบ่ คู่มื้อนี่เนาะ คือว่าเลยเป็นผู้หญิงบอบบางเลยที่คู่มื้อนี่นะ เออ มื้อนี้เป็นผู้แสบผู้สาว นี่ไปแหละ ไปแหละ ฝุ่นไป สิไปร่วมกลุ่มกับผู้ชายอีกเหรอบ่ ผู้หญิงเลยยังผู้ชายใกล้ๆจะเอาพอลุง พอลุง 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 ข้างล่างพอลุง ข้างบนแบบป้า มันก่อนยังบอกลูกบอกหลานอยู่ บอกว่าอยากมักลา อยากกินหยังละบอกป้าเด้อ เพิ่นว่า ป้า เออ แบ่งคุณให้ เอาข้าวปุ้นไปโต๊ะนี่แน่ ตอนนี้ก็ทีมงานโรงงานมาพี่น้องจ้า ก็อึกกระทึกแน่เนาะ เออ เป็นตากล้องให้ซุเพิ่นนะคะ บนบ้านก็บ่มีหยังพี่น้องเอ้ย มีข้าวปุ้นนี่ละ แต่ละบ้านน่ะก็ข้าวปุ้นนะคะ เมนูหลักข้าวปุ้นแล้วก็ซี้น ตอนนี้พี่น้องฝั่งลาวเฮา ตา อะไรก็พี่น้องเนี่ย เนี่ยเฒ่า แซ่บครับ จัดแกงมาให้ อันนี้ตั้งแกงกันเด้อ น้ำแข็งบดบ่ ก้อนไม่มีหรอ นะคะ เออ กิน อ้อย กิน ซิมน้ำข้าวปุ้นก่อน จ้า เก็บของไว้นะ มึงเบิ่งมึงดูเป็ดมันเต็มกระชัง กูมีหลายส่วนสิ เป็ดน่ะก็เป็ดตายห่าได้ เออ โอ้ ตายแล้ว เป็ดตายห่าได้ เขาจะให้กินนะ เป็ดตายห่าได้ เขาจะได้กินนะ เออ เขาบ่ตายห่า เขาบ่ได้จับขานะเอ้ย มันรอดตายนะ มันตาย มันดำ มันคือคติแตกไปทั่วนี่นะ ดีแล้วมันจะบ่ยากขา นั่งตุยเฮ็ดว่าเกียร์ปลาเดี่ยว แบบนี้มันจะบ่ยากขาพี่น้อง แม่นตา เอาไม่ไหม้นะน้ำ มันไหม้แล้วจ้ะนี่ ไม่ไหม้นะ ไม่ไหม้นะ ควรปิ้งเป็ด แต่ว่า ผู้สั่งว่าไม่ไหม้ เป็ดเรากับมันกันเนาะ ป้าเราปิ้งหมู เสียเย็นๆ เอาซ่อมไว้ โอ้ย เป็ดอะกะให้กินแบบบุฟเฟ่ต์สิประมาณเท่าไหร่ เอาเลยเอาโลกสิมากินเพียงซ่อมไว้ยังไงมันจะสิได้เต้นมื้อแลง เดี๋ยวเอ้ย มึงก็บ่อยากได้น้ำโค้กน้ำแข็งนี่บ่แต้ว มันมาส่งงานกับมึงก็สั่งนี่กว่า เธอสิเอามา เอาสั่งน้ำยายดาบ่แห้ง ได้จ้ะ ยายดาบอกมาเองได้ ได้บอกผัวแล้ว ผัวบอกมาให้ก็ได้ นั่นนี่บาทนี่ ข่อยนะจะเป็นหยัง ดูโน่บาทนี่ จ้า เอาจกมาเลย เอาจกมาแน่ ไปมันสับ ไปได้ๆ เนาะ ผู้ป่วยโซ ซ้อมมาไม่เที่ยว ซ้อมไว้บ่ เออ เป็นอันบ่ม่วน เล่นไม่อ่อยเลย เจ้าหน่อยเที่ยวเจ้ามาแล้วสิพาเจ้าไปเต้นอาหารกับเศร้าแล้ว ไม่อ่อยกินก่อน เออ เฮ้ย กูกำลังได้ที่แล้วว่ะ กูกำลังได้ที่มาเอากูเลย บุญบ้าน บุญบ้านอันเจซีเมื่อจังบ่ได้อยากมือ กำลัง บอก ถ้าแม่ คันแม่บ่ เฮ้ย คือจำเมื่อก่อน เออ บ่ อีแม่โทรนำ เออ แม่ก็โทรนำแน่ หมูก็โทรนำแน่ เออ หมูกับพ่อหมู ลูกกับพ่อลูก เจ้าลอยเมื่อใครอยากเลิกเบิดบัดนี้ เมื่อนะ บ่เลิกกับไฟดับให้ บ่ดับ บ่เลิกกับมันแจ้งก่อนเลย ดับแต่ยังเปิดได้อยู่ตู้นะ แม่ตู้นะ มันโคตรอยู่ได้ตู้ จากแบต จากแบตมันใช้เฮิงเติบนะ มันก็ช่วย โอ้ยดีเนาะ บ่ได้ฮ้อน บ่ได้ดับอีหยัง เปิด ซ้ำสิเปิด ตุ๊กกะลี ตู้ก็ได้มาใหม่เลยเนาะ ตู้บ่ดับ คนที่หูดับ คนบ่ใส่อยู่ตะไงตะไง มื้อคืนนี่ก็ยังย่อยๆ อยู่เลยนะ บักชอยแบบมากินไปซะอีกจ้ะ กินแล้วแม่ก็แยกให้แม่ก็ได้ ไปเลย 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 ไปดูน้องบัว บ่ได้ เพราะว่าเอาลงล่าง จักหน่อยก็ว่าสิเมื่อพี่น้องเนาะ ยังสิไปเวียกอยู่สองอยู่เนาะ จ้า คลิปนี้ก็สิเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะพี่น้อง ฝากกดคลิป ฝากเป็นกำลังใจให้เฮาเด้อเนาะ จ้า สบายดี